लाइथानाय अशातेरनि सिगां हावड़ा दैसानि दशमिघाट आमसाय नाथातके शासक रिवै रोमानि आरो थाङै पान्दानो संसाइबो रोमानि मन्त्रकरा डक्टर मानिक साहा फियाबा दशमिघाटनि आयां बारनि तंनाय लुकुरा जाब्रा खिबियो हावड़ा दैसावो पातिमुनतयै दालबिदाल बखाक्तै ककशिलजा मुं खलायपानि एडमिनिस्ट्रेशननि बखाक्तै आमसानि हावड़ा दैसानि पार नाथातक खलायना बागैबो याप्रि नाहारका पाइथागो आमसानि एमएलए जगमिनारानि सरकार दै कर्पोरेटर बापि दासनि नायकल मुङा आमसानि लुकुरकबो एडमिनिस्ट्रेशन बदल बाय लोगि तंनाय हनि कक रेखा स्रांसालो आगरतला स्मार्ट सिटी प्रोजेक्टनि नायकुलाय डक्टर शैलेश कुमार यादव आमसाय बेराय नायना बागै थांगा बनो लोगि रेखा एमएलए जगमिनारानि सरकार दै कर्पोरेटर बापि दास তো আজকে এটা হচ্ছে দশমী ঘাটের উল্টা দিকে যে দুর্গাপল্লী হচ্ছে ওখানে এলাকার মাননীয় বিধায়িকা मीनारायण सरकार महोदया संगे एवं एलाकार कॉर्पोरेटर एवं मेयर परिषद श्री बापी दास महोदय संगे আমরা এসেছি আপনারা জানেন গতবার দুর্গা পূজার আগে আগে দশমীর আগে বড় প্রজেক্ট উদ্বোধন মাননীয় মুখ্যমন্ত্রী করেছিলেন এই দশমী ঘাটে কিন্তু এর উল্টা দিকে দেখা যাচ্ছে কি অনেক গভর্নমেন্ট জায়গায় যেটা ছিল এটা এনক্রোচ করে অনেক লোক ওখানে টয়লেট করেছে এবং যখন ওখানে দশমী ঘাটে পূজা করা হয় আরতি করা হয় এটা দেখতে ভালো লাগে না দুর্গন্ধ আসে এরকম অবস্থা তো এটাকে ঠিক করার জন্য আমরা ওখানে যে হাওড়া নদী যেটা প্রজেক্ট আছে ওই প্রজেক্ট ভিতরেই আমরা কিছু করতে চাই ওখানে পাইলিং করে এটা একটু প্রোটেক্ট করতে চাই সো দ্যাট লোকের টয়লেটের যে ওপেনিং আছে যেটা নদীতে ঢুকে না নদী সাফ সুতরা থাকে ওর জন্য কিছু কিছু বাধা ছিল ওনাদেরকে বোঝানো হয়েছে আর যে ওখানে বাসিন্দা আছে ওরা আমাদেরকে সহযোগ করার জন্য ওরা তৈরি হয়েছে আর আমরা আগামী এক সপ্তাহের মধ্যে এই কাজ চালু করব আর মনসুন যখন ফুল চালু হয় মানে আগস্ট মাসের আগে আগেই আমরা এটা শেষ করার কাজ কমপ্লিট করার চেষ্টা করব তো ওই জন্য আজকে এসেছিলাম আমরা তো আমি অনেক ধন্যবাদ জানাই এলাকার লোকের মাননীয় বিধায়িকাকে উনিও এসেছেন और माननीय मेयर परिषद के धन्यवाद साताइकलायो हावड़ा दैसानि पार नाथातक खलायना बागै 102 करोड़ रां रोजाखा ब्युरो रिपोर्ट ककरां।